ธีมแบบหวานๆ มันเป็นสีม่วงหรือสีชมพู มันเป็นสีแบบว่าเหลือบๆ สวยมาก มันคือสูตรผ้าไหมตัวใหม่ แม่เป็นไทยบ่ เฮ็ดให้แม่เนี่ย เฮ็ดให้แม่เนี่ยนะ ครับ การแสดงที่ใหญ่บนเวทีหมอลำใจในค่ำคืนนี้ครับ ระวังค่ะ มันเป็นสีม่วงมะปรางหรือเปล่า เอาอีหยังลูก สูตรใหม่ คุบกบ คุบกบ โอ้ ว้าว ชุดพี่บอยคือสวยมากวันนี้ สีแดงอยู่ไส วันนี้จึ้งอีกแล้วจ้า เอาแม่นสีแดง สีหยัง คือสีแดง บ่แม่นสีแดง สีเหลือง บ่แม่น สีชมพูมาเอง วัดอีหยังก่อน วัดคำหยัง คำหยังลานลาน สำราญ เบิ่งกันนะ วัดหยัง วัดคำสำราญ วัดคำสำราญ มันเป็นสีชมพูม่วงม่วง หรือเป็นสีม่วงชมพูชมพูนี่ล่ะ เฮามีแต่ว่าผ้ามันนั่นน่ะเนาะ วัดคำสำราญ คำสำราญ ผ้านี่เป็นผ้าแม่เราให้แล้ว วางลงบ่ดี โอ้ย คือบ่งามแบบแดง มันขับผิวมากเลยนะพี่บอย มันสวย ขับผิว มันเป็นผ้าไหมของอีหยังก่อน มันเหลือแม่เราเลยว่ามันเหลือ มันเป็นสีเหลือบเนาะ ไปตัดซะว่าซั่น มันบ่มีขายแล้วพะนะ เออ มันแน่นมากเลยอะ ที่แรกผมว่ามันบ่แม่นไหม มันแน่นหลายแม่ แบบเขาข้อลงงาน มันสวย มาแล้ว แล้วเราขึ้นไอ้ช่วงสิเข้าดาวอะ ขึ้นไปหมดทุกคนเลยเด้อ แจ็คกี้ไปเว้านำอ้าย บ่ตุ้มไปเว้านำกันเด้อ เบรก เข้าไปเบรกช่วงเบรกนั่นพุ้นละ อาจจะเป็นลำฉากแรกมั้ง คิดว่า แสดงว่าเขาก็แต่งชุดลำไปเลย แล้วก็ไปเต้ย แบบทุกคนอยู่ในงานเต้ยม่วนๆ จ้ะ จัก 10 เพลงสะก่อนจังลำ โอ้ เออ จังลำต่อ โอเค วันนี้เราเข้าดาวกันนะคะ เริ่มต้นกับเพลง สกส รักของไอ้แนนก่อน ค่ะ เข้าดาววันนี้ม่วน พี่น้องนะ เวทีก็ม่วน แล้วก็เป็นกำลังใจให้หมอลำใจเกินร้อยพร้อม วันนี้เขาเจออุปสรรค แต่ว่าเขาก็ผ่านพ้นไป